తెలంగాణలో అల్పపీడన ప్రభావంతో రాబోయే 3 రోజులు భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ ఇప్పటికే ప్రకటించింది. ఈ నేపథ్యంలో సమీక్ష నిర్వహించిన సీఎం రేవంత్ రెడ్డి, మంత్రులు అలాగే అధికారులు కలిసి కీలక ఆదేశాలు అయితే జారీ చేయడం జరిగింది. పరిస్థితిని బట్టి స్కూళ్లకు సెలవు ఇవ్వాలని సూచించారు. అదేవిధంగా ఐటీ కంపెనీలకు కూడా తమ ఉద్యోగులకు వర్క్ ఫ్రమ్ హోమ్ కల్పించేలా చర్యలు చేపట్టాలని సూచించారు. సో ఇప్పటికే సీఎం రేవంత్ రెడ్డి గారు ఉద్యోగులకు సెలవులు రద్దు చేసిన విషయం తెలిసిందే.